우리나라 유유히 흐르는 사람들의 삶을 만나는 길. 오늘은 방글라데시의 심장 다카를 찾아가 이곳 사람들과 함께 화려한 새해를 맞이하려 하는데요. 자, 지금 그 축제의 장으로 떠나볼까요? 남아시아 겐지스강과 브라마푸트라강 하류에 위치한 방글라데시는 두 강의 수많은 지류가 서로 만나고 헤어지면서 이 땅 곳곳을 적십니다. 그중 겐지스강의 한 지류인 부리강가강 연안에 위치한 다카는 방글라데시의 수도이자 세계에서 인구 밀도가 높은 도시 중 하나죠. 오늘은 북적이는 삶의 향기가 가득한 다카로 향합니다. 방글라데시 중앙부에 위치한 다카는 과거 이 지역 사람들이 믿었던 풍요의 여신 다케슈아리에서 지명이 유래됐답니다. 면적 360제곱킬로미터로 서울의 절반보다 조금 더 큰 땅엔 약 1,500명, 즉 서울 인구의 1.5배의 인구가 살고 있는데요. 덕분에 어딜 가나 붐비는 이곳의 교통체증은 세계적으로도 유명하죠. 다카는 세계에서 인구 밀도가 가장 높은 도시예요. 사람들뿐만 아니라 낡은 버스와 자동차, 그리고 이런 릭샤와 수레들로 거리가 항상 가득 차서 복잡하고 시끄러워요. 그래서 마음을 비우고 이 번잡한 풍경을 즐기기로 했습니다. 그렇게 제가 향한 곳은 다카 시내의 까우란 시장입니다. 시장은 그야말로 인산인해를 이룹니다. 물건 반 사람 반이란 표현이 딱 떠오릅니다. 하지만 제게 이 왁자지껄 사람 냄새 나는 골목길은 매번 찾아와도 질리지 않는 매력적인 장소입니다. 방글라데시에는 센바잘, 타다리바잘, 까우란바잘 이렇게 커다란 3대 시장이 있는데요. 그 중에 하나인 까우란바잘에 왔어요. 까우란바잘은 크기가 큰 만큼 잡화부터 식료품, 가전제품까지 없는 게 없는 커다란 시장이에요. 그런 만큼 볼거리도 많은데요. 여기는 닭을 파는 곳인데 닭장이 참 특이합니다. 시장에서 제 눈길을 끄는 풍경이 또 있습니다. 큰 바구니를 머리에 인 남자들이죠. 바로 꿀리라고 불리는 짐꾼입니다. 장을 본 아주머니들의 짐을 들어다 주거나 상인들의 물건을 옮겨주는 일을 합니다. 꿀리는 바구니 안에 든 물건은 뭐든지 다 나를 수 있다는 이곳 까우란 시장의 명물이랍니다. দেখুন কাস্টমার আসে তখন কাস্টমার থেকে মাল নেয় টাকা দিয়ে তারপর যখন কাস্টমার মাল নেওয়া শেষ হয় কুলি লাগে তখন আমরা ওদের ডাক দিয়ে ওদেরকে দিয়ে দিই কাস্টমারকে বলে টাকা দিতে হবে। 시장에서 꿀리 일을 하는 로만 씨를 만났습니다. 20살 때부터 이 일을 했다는데요. এই কাজ করেন না? আমরা কাঁচামাল বানি লিভারের কাজ করি, লিভার কুলি কাজ করি সকাল 7টা থেকে। হ্যাঁ, খুব পরিশ্রম হয় আমাদের, খুব পরিশ্রম হয় বুঝছেন, পরিশ্রমের খুব আমাদের পরিশ্রম। আমরা এখন কি করবো, ওখানে কুলির কাজ করে আমরা খাই বুঝছেন। পরিশ্রম করে আমরা ওখানে সারাদিন এক জায়গায় একটু ঘুমাই, বসে থাকি, ঝুমুনি ধরে, রাত্রে কাজ করি, দিনে কাজ করি। 꿀리들은 보통 짐의 무게와 거리에 따라 10에서 200다카,
우리 돈으로 하면 약 140원에서 2,800원까지 받는답니다. 그렇다 보니 한 번이라도 더 짐을 옮기기 위해 거의 쉬지 않고 일을 한다네요. 게다가 오늘은 바빠서 식사도 제대로 하지 못했다 합니다. 그래서 제가 좀 짐을 들어드리고 싶었는데요. এটা কষ্ট লাগছে না? হ্যাঁ খুব কষ্ট লাগে খুবই কষ্ট তাহলে কি? ভারী, ভারী, একটু নেন। আমি করবো? হ্যাঁ নেন একটু নেন। ওকে দেন। নেন গুড 자. 오. 머리에 짐을 이고 간다는 게 생각보다 쉽지 않았습니다. কুলি লাগবে? তাহলে আমাকে রাখবেন। কুলি লাগবে? ঠিক আছে সরে ও কি কোথায় এখানে ও নেন 잠깐 짐을 들었을 뿐인데도 머리랑 팔이 아픕니다. ধন্যবাদ 100টাকা 받았어요. 하지만 저는 잠시 도운 것뿐이니 이 돈은 로만 씨에게 드려야겠죠? আপনিও তো পরিশ্রম করছেন আপনি 50 টাকা নেন 나 লাগবে না আপনি নেন 이 마음이 되게 착하셔가지고 제가 일 도와드렸다고 반 저한테 주신다 그래가지고 제가 괜찮다고 가져가시라고 말씀드렸어요. 아쉽게 어느 것이 거래친 시장 한편에선 빈 바구니에 꿀리들이 무리를 지어 어디론가 향합니다. আমরা এনো কারণ বাজার কুলিগিরি কাজ করি মিন্তি এনো কাজ সারাদিন কাজ করি অন্য জিরাইতাছি বিশ্রাম করতেছি 짐을 싣던 바구니는 이때만큼은 이들에게 편안한 안식처가 되는데요. 그 안에서 정말 꿀같은 휴식을 취합니다. 이렇게 다시 힘을 내서 일합니다. 이곳 시장에 또 다른 명물이 있답니다. 가판대에 돈을 쌓아놓고 있는데요. 바로 환전대랍니다. 찢어지거나 흠 돈을 새 돈으로 교환해주거나 고액권을 잔돈으로 바꿔주는 거죠. স্কুলে বাচ্চাদের জন্য আয়া নিয়ে যায় বাংতি টাকার জন্য 1010 টাকা রাখি আমরা আর ওই বড় বড় হোটেলে নেয় পরে ব্যবসায়িকরা নেয় বাংতি টাকার জন্য 1010 টাকা রাখি আর কি 원래 은행까지 가서 돈을 바꿔야 하지만 시장의 많은 상인들은 가깝고 편리한 이곳을 이용합니다. ছোট ভাই বোন আছে ওদেরকে নতুন টাকা দিতে হয় বকশিস আপনার পয়লা বৈশাখ নিউ ইয়ার এই উপলক্ষে নিলাম নতুন টাকা 마침 저도 잔돈이 없었는데 이곳을 좀 이용해야겠네요. এক দুই 새 돈으로 바꿨어요. 새 돈 생기니까 기분이 되게 좋네요. 왠지 아까워서 못 쓸 것 같습니다. 아침부터 시장을 돌아다녔더니 이제 슬슬 배가 고픈데요. 근처에 유명한 식당이 있다 해서 찾아갑니다. 여기는 비리안이라고 하는 음식을 전문으로 하는 곳입니다. 우리네 볶음밥과 비슷한 비리아니는 쌀에 각종 향신료와 닭고기 등의 고기를 넣고 볶은 요리랍니다. বিরিয়ানিটা আমরা যেমন আত্মীয় স্বজন মেহমান বা কোনো বিবাহ সাথী অনুষ্ঠান তারপরে ভালো কিছু খাইতে চাইলে 오 여기가 비리안이 만드는 곳이네요. 비리아니는 한 번에 많은 양을 만들 수 있어
많은 사람들이 모이는 축제나 결혼식 요리로 적당하죠. 페르시아에서 처음 유래해 14세기경 인도에 전파됐는데요. 이후 방글라데시뿐 아니라 파키스탄, 스리랑카 등까지 전해지면서 좀 더 다양한 종류가 생겨났죠. 특히 지역별로 나오는 향신료나 주재료에 따라 그 맛이 달라지는데 이곳에선 20개가 넘는 향신료를 씁니다. তারপরে টক দই পেঁয়াজ ভাজা এলাচ দারচিনি আর এই যে পরে দেবো সস 그중 가장 중요한 것이 바로 이 양파랍니다. জায়গানি দিয়ে বিরিয়ানি স্টার্টিং হয় পেঁয়াজের উপরে পেঁয়াজ না হলে জায়গানি না হলে কাচ্চি হবে না 아차. 저도 양파를 한번 까보려 하는데요. 오. 양파가 되게 많아서 그런지 들어오자마자부터 눈이 엄청 매운데요? 먼저 양파 까는 방법을 알려주십니다. 양파가 작고 보라색을 띠고 있어 귀여운데 양파는 양파입니다. 하나를 깠는데도 이렇게 사나이를 울리니 말입니다. 그런데 여기선 하루에 엄청난 양을 깐답니다. 100 কেজি 100 어? 두셔 케이지, 액투셔 케이지. 100 কেজি 200 কেজি 200 두셔 케이지. 200 কেজি 어우. 잘게 썬 양파는 말려서 요리할 때 넣습니다. 정말 많이 넣는데요. 거기에 기름에 볶은 감자도 넉넉하게 들어갑니다. এটা বাসায় খাবার মজার জন্য এই ধরনের মশলা লাগে এবং অনেক জাতের মশলা দেওয়া হয় মজার জন্য টেস্টের জন্য 계피, 고수 등 갖가지 향신료들이 맛을 내는 데 쓰이는데요. 하지만 향신료에 익숙하지 않은 우리에겐 향이 강해 먹기 힘든데 요건 단맛을 내는 거라 해서 한번 먹어봤습니다. 약간 새콤하면서 먹어본 맛인데? 곶감 비슷한 맛도 좀 나는 것 같고요. 새콤하면서 달달한 맛이 익숙한데 뭔가 안 익숙한 맛인데 이거? এটা ধরেন না এটা তুলেন না এটা 이게 며느리도 가르쳐주지 않는다는 이 집 비리아니 맛의 비법이랍니다. 그 위에 반 정도 익힌 쌀을 넣습니다. 풍미를 더하기 위해 버터와 우유를 섞어 밥 위에 뿌려줍니다. 드디어 모든 재료를 넣고 뚜껑을 덮을 차례인데요. দিকে খাইতেছে না পশ্চিম দিকে 밀가루 반죽으로 밀봉해 골고루 잘 익도록 합니다. বাংলাদেশ আর ইন্ডিয়ান 비리아니가 잘 만들어졌는지는 향으로 확인을 한답니다. 좋은 향이 코를 자극하는데 그 맛이 기대가 됩니다. 한쪽에서 향신료를 이용해 또 다른 음식을 만들고 있는데요. 과연 어떤 맛일까요? 오, 비리아니.
이 안에는 고기 그리고 감자 그리고 양파 이런 여러 가지 재료들이 한 번에 같이 들어있어서 반찬이 따로 필요가 없어요. 진짜 맛있게 생겼죠? 맛도 맛인데 정말 향기롭습니다. 이건 물기 맛살람이라고 비리아니 양념으로 요리를 한 거예요. 한번 먹어볼게요. 제가 원래 음식을 안 가리고 잘 먹기도 하지만 정말 맛있습니다. 이 음식들 속에서 방글라데시의 맛과 향을 진하게 느낍니다. 이제 저는 이들 삶의 향기를 따라 다카의 중심부로 들어갑니다. 다카는 겐지스강의 지류인 부리강가 강이 도시를 관통하는데요. 그 남쪽에 위치한 사다르가트는 세계에서 가장 큰 강 항구 중 하나입니다. 매일 수백 척의 배가 이곳을 오가며 사람들과 물건을 강 건너로 나르죠. 보통 하루에 5만 명이 이곳 여객 터미널을 이용한다고 하니 정말 어마어마합니다. 여기는 셔덜갓이라는 다카 최대의 선착장이에요. 방글라데시는 교통체증이 심하다 보니까 선박을 이용한 운송이 발달되어 있는데요. 그래서 여기는 강의 남단과 북단을 오가는 선박 운송에 중요한 역할을 하는 곳인 거죠. 4km에 이르는 여객터미널엔 각지에서 몰려든 사람들로 만원사례입니다. 사람이 많으니 호객도 빠질 수 없겠죠? ওইটা যাবে ভাইয়া বরগুনা, এইটা যাবে পয়সারহাট, আর এইটা যাবে আমতলী। 시장으로 가는 사람들은 어디서든 눈에 딱 띕니다. 달걀을 실은 모습이 거의 달인의 경지입니다. 더군다나 이 많은 달걀을 옮기는데 신기하게 깨지지도 않습니다. 갑텐 바잘. 여기에는 수상 택시들이 모여 있는데요. 이 근처에 있는 곳들은 이 수상 택시를 이용해서 가곤 한다고 해요. 선착장에 많은 수상 택시들이 손님들을 모시기 위해 대기하고 있는데요. 하지만 출퇴근 시간이면 그나마 수상 택시도 타기 힘들답니다. 그래서 이곳에 온 김에 수상 택시를 타며 이곳 강가 풍경을 둘러보기로 했습니다. If mine could be the name that changes yours, the wine in your glass, swing on. 다카의 대동맥 부리강가 강 위로 물의 나라 방글라데시의 진풍경이 펼쳐집니다. In your sleep, then I'd be what you mean to me. Standing here, watching you. 유유히 흐르는 강의 물줄기를 따라 크고 작은 연락선과 보트가 끊임없이 오갑니다. 그 안에서 저는 혼돈 속의 질서를 보고 분주함 속의 평온을 만납니다. 방글라데시에는 사람이 항상 많아서 이렇게 붐비는 모습만 많이 봤었는데 배를 타고 나오니까 좀 한적한 느낌도 나고 너무 좋은 것 같아요. 하지만 이곳 사람들에게 강은 치열한 삶이 흐르는 곳입니다. 생계를 위해 놓을 수 없는 생명줄인 셈이죠.
আমি সারাদিন কাজ করি 10টা 11টার দিকে তো ভালো লাগে হ্যাঁ আমার 500 টাকা ইনকাম হলে ভালো লাগে আর রোদ বৃষ্টি রোদ্দুর বেশি লাগলে আমার ভালো লাগে না 때문에 이들에게 배는 중요한 생계 수단인데요. 선착장 한편에선 배를 정박시켜 놓고 틈틈이 수리를 합니다. 심하게 고장난 배는 아예 해체를 해서 고철을 재활용하는데 이들의 선박 해체는 세계 최강이죠. এক একটা জাহাজ যেরকম 10 বছর 15 বছর 20 বছর করিয়া হয়েছে এরকম ভাঙচুর হয়েছে পথে ঘাটে বা ঘাট ফেলেছে সময় আমার এই ঠিক করার জন্য আমরা এই জায়গায় আসছি 흐르는 강물 위로 또 다른 내일을 위해 노를 젓는 이들의 삶이 이어집니다. 그날 밤 소란스런 소리에 밖으로 나와보니 야시장이 열린 거리 한쪽에서 서커스 공연이 한창입니다. 서커스 공연을 직접 보는 건 처음이라 왠지 설렙니다. 지금 10시인데 늦은 시간임에도 불구하고 사람들이 이렇게 많이 모여있는 게 너무 신기해요. 방글라데시에서 서커스는 여전히 인기 많은 공연입니다. 예전 우리네가 그러했듯 큰 장이 서는 곳에 공연단이 찾아와 서커스를 선보이죠. 서커스는 처음 봐요. 한국에 있을 때도 서커스는 사실 볼 기회가 없었는데 오늘 보게 돼서 너무 기분이 좋은 것 같아요. 사람들도 많이 모여있고. 와, 실제로 보니 정말 대단합니다. 이번엔 불을 가지고 하는 건가 본데 또 어떤 묘기가 펼쳐질까요? 곧이어 줄타기를 하는데요. 아슬아슬한 모습에 보는 제 손에서 땀이 납니다. 공연이 끝난 줄 알고 안심하던 차에 고개사는 또 한 번 발로 작은 스푼을 던져 그릇에 담습니다. 공연은 제가 어린 시절 텔레비전에서 봤던 모습 그대로입니다. 이곳에 있자니 제가 마치 수십 년 시간을 거슬러 온 것 같습니다. 이건 또 뭘까요? 이 동그란 원통 안에서 오토바이를 타는 묘기랍니다. 그게 가능할까요? 와, 엄청난 속도로 원안을 달립니다. 자칫 실수하면 큰 부상을 입는 위험한 묘기인데요.
보는 내내 가슴이 조마조마합니다. 하지만 뭐니뭐니 해도 서커스의 백미는 바로 이 공중근해겠죠? 모두들 숨죽여 공연을 지켜봅니다. 공중에 거꾸로 매달려 있는 소년을 잡고 있는 모습이 위태위태합니다. 그런데 목에 끈을 연결한 채 손을 놔버립니다. 너무 불안불안해요. 어찌나 놀랐던지 제가 다 10년 감수했네요. 한국에서도 못 본 서커스를 방글라데시에서 보게 됐는데요. 오늘 너무 재밌었고 늦은 시간인데 졸린 것도 모르고 너무 재밌게 본 것 같아요. 정말 사람들 혼을 쏙 빼놓는 공연입니다. 오늘은 좀 특별한 해가 밝았습니다. 방글라데시는 벵갈력에 따라 4월 14일을 새해 첫날로 기념하죠. 지금 제가 입은 옷은 방글라데시 전통 의상 반잡이라고 해요. 새해를 맞이해서 저도 이 옷을 한번 입어봤는데 어떻게 좀 잘 어울리는 것 같아요? 새해를 맞아 예전 코이카 봉사단으로 왔을 때 인연을 맺었던 친구 집을 찾아갑니다. 깨어나친 시원오쇼 시원오쇼 티가친 오케이 땡큐 오케이 অনেক কষ্ট হয়েছে না আচ্ছা পরিচয় করে দিই আপনার সঙ্গে ও হচ্ছে আমার ভাগ্নি মানে আমার বড় বোনের মেয়ে শান্তা ও হচ্ছে নিপা ওর ফ্রেন্ড বান্ধবী আর ও হচ্ছে আমার আরেক বোনের মেয়ে উষা হ্যাঁ সবাই আমরা একসঙ্গে 여기서도 우리네 설빔처럼 새해에 새 옷을 입습니다. 정말 화려합니다. এটা আমাদের ঐতিহ্যবাহী একটা পোশাক যেটা শাড়ি আমরা মেয়েরা পরতে পছন্দ করি যেহেতু এটা আমাদের ঐতিহ্যবাহী একটা পোশাক আর আজকে যেহেতু পয়লা বৈশাখ বাঙালিদের একটা বিশেষ উৎসব এই কারণেই শাড়ি পরা 그런데 제 모습이 좀 어색했나 봅니다. মিস্টার শিন ওনার সাথে আমার 2 বছর আগে পরিচয় হয়েছে একে অপরকে সহযোগিতা করার জন্য। তো সে যখন তার দেশে ফিরে যায় তারপরে আমাদের পহেলা বৈশাখ উপলক্ষে সে আবার আসে এই জন্য তাকে আমরা আবার ইনভাইট করেছি আমাদের সংস্কৃতিটাকে তাকে বোঝানোর জন্য বেসিক্যালি আর কি। 함께 아침 식사를 하는데요. 와 정말 새해 밥상답게 푸짐합니다. বাঙালির ঐতিহ্য যেটা হচ্ছে যে আমরা বাঙালির তো ভাত হচ্ছে ভাত প্রধান দেশ আমরা ভাত খেয়েই বেঁচে থাকি মানে আমাদের জন্মের শুরু থেকে আমরা দেখে আসছি যে সকালবেলা খুব সকালবেলা আমরা পানি দিয়ে ভাত এই কাঁচামরিচ পেঁয়াজ দিয়ে আমরা সকালে ভাত খেতাম 우리가 떡국을 먹듯 이들은 판타밭을 먹는데요. 방글라데시에서 가장 흔한 밥과 물을 섞어 먹음으로써 모든 사람들이 다 평등하게 새해를 시작한다는 의미입니다. 방글라데시에서도 새해에는 친척과 친구, 이웃집을 방문하고 찾아온 손님은 극진히 대접합니다. 이 음식에 있는 의미에는 또 더위가 시작하는 그런 시점에서 더위를 좀 더 식히자는 의미를 가지고 있어요. 이 음식을 먹었으니 올 여름은 시원하게 보내겠네요. 여기서도 봅니다. 방글라데시 국민 생선 힐사발입니다. 알로 오랜만에 옛 친구를 보고 함께 식사를 하니 참 좋습니다.
이날 방글라데시 방방곡곡에선 축제가 열리는데요. 그 중에서도 특히 다카 대학의 교수와 학생들이 준비하는 거리 행렬이 가장 유명하답니다. 많은 사람들이 가족 혹은 친구들과 함께 거리로 나왔습니다. 방글라데시 나라 전체가 축제의 분위기 속에 있습니다. 이날만큼은 모든 사람들이 즐거운 마음으로 새해를 맞이합니다. এখানে এসেছেন আজকে বেঙ্গলি নিউ বাংলা শুভ নববর্ষকে উদযাপন করার জন্য এসেছি। আপনাদেরকেও শুভেচ্ছা। 역시 축제의 꽃은 아이들과 여인들인 것 같습니다. আর এটা এখানে কিন্তু কোনো মুসলিম হিন্দু এরকম কিছু নাই, সবার জন্য এই উৎসবটা। যার জন্য যাদের মুসলিমদের ঈদ থাকে, খ্রিস্টানদের জন্য ক্রিসমাস থাকে, কিন্তু এই পহেলা বৈশাখটা হচ্ছে আমাদের বাঙালির সবার জন্য। 지금 저쪽에 퍼레이드 시작하는 것 같아요. 그야말로 열광의 도가니입니다. 북연주와 함께 본격적인 행렬이 시작됩니다. 이 나라의 사람들은 종교와 지위, 빈부와 상관없이 모두 하나가 되어 행진합니다. 곧이어 행진의 하이라이트인 대형 조각상이 등장합니다. 이들은 코끼리, 힐사 등 방글라데시를 상징하는 동물들이죠. আপনাদেরকে সবাইকে এবং দেশের বাইরে যারা আছে তাদের সবাইকে আমাদের দেশের এই যে সুন্দর একটা উৎসব, হ্যাঁ, বাংলার যে নববর্ষ, দেশের বাইরে যারা আছে তাদের সবাইকে জানাই শুভ নববর্ষ। 세계에서 사람이 가장 많이 모여 사는 곳 중 하나인 방글라데시. 그 복잡하고 혼란스런 땅엔 그들 나름의 질서와 평화가 공존하고 있죠. 그곳에서 저는 세상에서 가장 화려하고 열정적인 새해를 맞이합니다.